오늘은 남은 야채들로 간편하게 계란국을 한번 만들어 봤는데요. 저 어머니가 가져다 주신 이 시금치 나물과 그리고 멸치볶음 그리고 반찬 단지 무말랭이 오징어젓과 함께 맛있게 먹어보도록 하겠습니다. 잘 먹겠습니다. 제가 시금치를 정말 좋아하는데 저희 어머니 나물 중에 시금치가 정말 제일 맛있는 것 같습니다. 계란국이 정말 맑고 간도 딱 좋아요.
반찬단지 오징어젓이 너무 부드럽고 맛있는데요. 또 시금치랑 또 오늘 또 조합이 너무 괜찮습니다. 이 시금치 먹고 오징어 젓갈 딱 먹으면 간도 딱 좋고 너무 맛있어요. 오늘 또 시금치랑 오징어 젓갈이랑 같이 먹으면은 왠지 맛있을 것 같아서 계란국이랑 같이 먹어봤는데요. 와, 이 세 가지가 또 조합도 너무 잘 맞고 오늘 너무 배부르고 맛있게 잘 먹었습니다. 다들 오늘도 행복하고 즐거운 하루 되시고요. 구독과 좋아요도 꼭 한 번씩 부탁드릴게요. 감사합니다.